것에 열정을 십몇 년을 쏟았던 사람들은 나중에 그게 보상이나 돈이나 이런 걸로 차려지지 않았을 때는 사람이 멘붕이 오고 무기력해지고 번아웃이라는 게 올 수가 있는 거야. 근데 다행인 것은 이거를 통해서 자꾸 깨달음을 주는 거지. 얼마나 많은 사람들이 사업을 하면서 이 나처럼 이렇게 힘든 과정을 겪을까? 그러면 나는 할 수 있는 게 없을까? 그러면 나처럼 힘든 사람한테 내가 조금이라도 도움이 되면 도움을 주자는 마음을 이렇게 주는 것 같아. 그래서 이모는 덕목이라고 하면 이 마음을 가지는 것이 중요하지 않을까. 내가 이 사업을 한다는 것이 그렇게 번듯하게 보여지기 위한 것도 아니고, 그렇다고 내가 돈을 많이 벌어서 벌려는 그것도 목적이 아니고, 내가 일단 행복해지고 내 주변 사람들을 행복하게 해줄 수 있고 나의 조그만 힘이라도 나눌 줄 알고, 이런 세상에 어려운 사람들이 보이고 그 사람들을 도우라고 나한테 이런 능력을 주는 거고, 나한테 사업을 하게 하고 지금 이렇게 이모를 단련시키고 있는 게 아닐까. 이모도 지금 진행형이야. 계속 발전을 가져가는 과정 중인데 그런 메시지를 요즘 주는 것 같아. 사업을 시작하게 된 계기가 뭐예요? 조금 전에 얘기한 것처럼 이모는 그런 이렇게 생활을 하다 보니 어쩔 수 없이 그렇게 상황이, 그래서 이모는 예전에는 다 계획을 해야 되고 다 목표를 세워야 되고, 공부할 때 보통 그렇게 하잖아. 목표를 하고 계획하고 막 이렇게 해서 이모도 약간 그런 스타일이었거든, 공부할 때. 그리고 이모가 그랬었던 것 같아. 공부를 안 하면 성적이 안 나오고 하면 또 한 만큼 나오다 보니 그게 정답인 줄 알았어. 그리고 공부에는 정답이라는 게 있잖아. 1+1은 2고 이러면서 그거를 그대로 사업에 이렇게 도입을 했더니, 사업은 원래 정답이 없는 일인데 이모가 이렇게 정답이 있는 것처럼 그 틀에 박혀서 이렇게 사업을 이렇게 해왔던 거지. 근데 그게 어느 정도까지는 괜찮아. 근데 사업을 장기적으로 오래 하려면 이거를 이렇게 바꿔주는 계기가 있을 수 있고, 잠깐만, 이모가 요즘 말을 하다가 막 질문도 막 멀어지고 이럴 수 있어서 사업을 하게 된 계기, 그래서 그걸 얘기하려고 했어. 지금 깨닫는 것은 무르듯이 자연스럽게 가는 게 제일 좋은 거구나. 이모가 어제 겨울왕국 2를 봤거든. 거기서 전달해주는 메시지가 물이고 불이고 땅이고 바람이고, 이 자연과 사람은 항상 연관되어지고 이게 같이 이어졌다는 그거를 이렇게 보여주는 것 같아. 이게 따로 떨어졌을 때는 사람한테 막 피해를 주고 이런 일이 생기는데, 엘사가 제 5번째 정령이어서 그 자연과 사람을 잘 이어졌을 때 서로가 화목한 행복한 이 정원이 이루어질 수 있거든. 그래서 모든 게 자연의 순리에 따르고 자연스럽게 이렇게 이루어지는데, 이모가 사업을 하게 된 계기가 그렇게 만들어졌다는 거지. 이모가 막 하고서 막 이렇게 했던 게 아니라 그런 상황이 와서 이렇게 자연스럽게 하게 됐고, 이모가 그런 능력이 있는 것도 몰랐어. 그런데 남편이 계속 이렇게 하도록 지지를 하고 계속 해주는 거예요. 그러니까 남편의 눈에는 네가 사업을 할 스타일로 보였어. 너는 그런 걸로 보였어. 그러니까 남편한테도 되게 고마운 거지. 나는 스스로 못해요. 저 못해요. 이거 어떻게 해요? 무서워요. 막 이렇게 하는데, 아니야. 너는 처음부터 하는 것처럼 보였어. 이렇게 계속 밀어주고 돈도 시아버지가 이렇게 빌려주시고 뭐 이런 부분들이, 그래서 혼자가 된 것은 절대 아니고 주변에서 다 지지하고 이끌어주고 이렇게
했기 때문에 이게 이루어진 것 같아. 그래서 어떻게 보면 연예인이 본인이 혼자 반짝반짝 빛나는 것 같고 이렇게 사업을 하면 나 혼자 멋있는 것 같은데 그거는 절대 있을 수 없는 일이라는 거지. 내가 사업 시작했을 때부터 많은 사람들이나 이런 주변의